މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ އިންނެވި. އިތުރު ތައާރަފަކަށް ބޭނުންވާ ބޭފުޅެއް ނޫން. އެހެން ނަމަވެސް ދެން އަޅުގަނޑުމެންގެ މި ޓީވީ ޕްރޮގްރާމްތަކުގަ އޮންނަ އުސޫލަކީ ގެސްޓުގެ ތައާރަފެއް، މެހެމާންގެ ތައާރަފެއް އެރުވުން. އަލްއުސްތާޛް ކަށިމާ އަޙްމަދު ޝާކިރު. ދިވެހި ތާރީހުގެ އިސްވާރު އަދި ދިވެހި ޤައުމިއްޔަތުގެ އިސްވާރުގެ ދަށުން ދިވެހި ތާރީހުގެ އިސްވާރު. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. އެންމެ ފުރަތަމަވެސް ހުރަވީ ދުވަހުގެ ތަހުނިޔާ އަޅުގަނޑު އަރިސްކުރަން ބޭނުން. ވަރަށް ތާރީހީ ދުވަހެއް. ދެން ހުރަވީ ދުވަހުގެ ވާހަކަ ދައްކާއިރު، ހުރަވީ ދުވަހޭ ބުނާއިރު އަޅުގަނޑުމެން ހަމަ އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުގެ ވިސްނުމަށް ހިޔާލަށް އަންނަ ނަމަކީ ދޮންބަންޑާރަ. ދޮންބަންޑާރައިންގެ ޖިހާދުގެ ވާހަކަ ދައްކާއިރު، ކޮބާތޯ ދޮންބަންޑާރައިން ޖިހާދަށް ނުކުމެވަޑައިގަތުމުގެ ކުރިން ދިވެހިރާއްޖެ އޭރު އޮތް ގޮތް ސިފަކުރައްވާނީ ކިހިނެއްތޯ ތާރީހުގެ ނަޒަރުން ބަލާއިރު؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަދި އަޅުގަނޑުވެސް ފަށާނީ ދެންމެ ފުރަތަމަ ފެއްޓެވި ހިސާބުން، މި ޕްރޮގްރާމް ފެއްޓެވި ހިސާބުން، އައުދާނު އިތުރު އަބްޠާލުންނަށް ޒިކްރާގެ މަލުން ވެދުން ކުރަމުން. މިއަދަކީ ހުރަވީ ދުވަސް. ހުރަވީ ދުވަހުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަ ތިއްބެވި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ވަރަށް އިޙްތިރާމާ ލޯތްބާއެކީ ތަހުނިޔާ އަރިސްކުރަން. ތިޔަ ކުރެއްވި ސުވާލު، ދޮންބަންޑާރައިންގެ ވެރިކަމަށް ފެށުނު ހިސާބު ނުވަތަ އެ ޖިހާދަށް ނުކުންނަވާ ކާމިޔާބު ކުރެއްވި އިރު، ރާއްޖޭގެ ހާލަތު އޮތީ ކިހިނެއްތޯ؟ ރާއްޖޭގެ ހާލަތު އެންމެ އަމާނެކޭ ދެންނެވޭކަށް ނެތް. ދޭތެރެ ދޭތެރެ ދުނިޔޭގެ ޚާއްޞަކޮށް އުތުރުކަރައިގެ ސަރަޙައްދު ހިސާބުތަކުން އަޅުގަނޑުމެންގެ ރާއްޖެއަށް އެކި މޫސުމުގަ، އެކި ނަކަތްތަކުގަ، އެކި ދުވަސްވަރު ނާފަހަރު އައިސް އެކި އެކި ގޯނާތައް ކުރަމުން ގެންދިޔަ. އެގޮތަށް ގޯނާ ކުރަމުން ގެންދިޔުމުގެ ތެރޭގަ ދިވެހިންނަށް ތިބެން ޖެހުނީ ވަރަށް ބޮޑަށް ސަމާލުވެ ރައްކާތެރިކަމާ އެކީގަ. އެނގިވަޑައިގަންނަވާނެ ދޮންބަންޑާރައިންނަށް ވީއިރު، މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނުގެ ރަސްކަމާ ހަމަޔަށް އާދެވުނު އިރުވެސް، އެއީ މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނަށް ފަހު ދެން ދޮންބަންޑާރަ މި ފެއްޓެވި. އެއީ މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނުގެ ރަސްކަމަށް ފެއްޓެވި އިރުވެސް، މުޅިން އަމާންކަމާ އެކަކު ނޫން ދިވެހިން ތިބީކީ، ނުވަތަ ތިބެން ޖެހުނީކީ. ކޮންމެ ވަގުތެއްގަ، ކޮންމެ ދިމާޔަކުން ވެސް ބަޔަކު އަތުވެދާނެ ކަމުގެ ބިރުވެރިކަމުގެ ނާމާންކަމެއްގެ ތެރޭގަ ތިބެވުނީ. އެހެންވީމަ ސިހި ސިހި ތިބެވުނީ. މިޒަމާނުގެ ގޮތަކަށް ބުނާ ކަމަށް ވަނީ ވިޔަ ނުވަތަ ދަންނަވާ ކަމަށް ވަންޏާ އެލާޓުގަ ދިވެހިން ތިބީ. އެލާޓުގަ ނުވަތަ މި ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމުގެ ހާލަތުގަ އެ ބިރުވެރިކަމުގެ ނުތަނަވަސް ކަމުގަ އަޅުގަނޑުމެން އޭރު ތިބި ކަމަށް ތި ފާހަގަކުރެއްވީ. ދެން ރާއްޖެއާ ތޮޅެން އުޅުނު މަލާބާރު އިނގޭތޯ؟ އެ މަލާބާރު ކަރައިގެ މި ބާރުތަކުން ރާއްޖެ ހިފަންތޯ އެމީހުން މަސައްކަތް ކުރީ، ނޫނީ އެމީހުން ރާއްޖެއަށް ނުފޫޒު ފޯރުވަންތޯ؟ ކޮބާތޯ ތާރީހުގަ މިކަން އޮތީ ކިހިނެއް؟ އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް ކަންނޭނގެ. އަދި ވަރަށް އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭގަ ވިސްނާ ދިރާސާތަކެއް ކޮށްގެން ގޮތްތަކެއް ނިންމަން ޖެހޭ ކަމެއް ވެސް ކަންނޭނގެ ތީ. ހޮޅިންގެ ނުވަތަ މަލާބާރުންގެ މުޅި މަގްސަދަކީ ރާއްޖެ ހިފުން ކަމަށް ނުވެ ހިނގާދާނެ. އެމީހުންގެ މަގްސަދަކީ އެމީހުންގެ ނުފޫޒުގެ ބާރުގެ ދަށުގަ އެމީހުން ބުނިހާ ގޮތެއް ހަދާގެން އޮތް ކުޑަކުޑަ ޖަޒީރާ ޤައުމެއްގެ ގޮތުގަ ބޭއްވުން ކަމަށް ވެސް ވެދާނެ. މިއިން ކޮންމެ ގޮތަކަށް އެކަން އޮތްކަމަށް ވިޔަސް، ބުނެވޭކަށް ނެތް އެމީހުންގެ މަގްސަދަކީ އެގޮތުގަ ހިމޭނުން ތިބުމެކޭ. ސަބަބަކީ އެމީހުންގެ ޢަމަލުތަކާ ކަންތައްތައް ހުރި ގޮތުން އަދި އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ކުރިމަތިވި ނުރައްކާތެރިކަމުގެ ބޮޑުކަމުން އެމީހުން ހުރިހާ ފަހަރެއްގަސް ސީދާ އަމާޒަކަށް ހަދާފަ އޮތީ ވެރިކަން ނުވަތަ ރަސްކަމުގެ ކޯލްތެރެއަށް ވެރިވެގަތުން. އެހެންކަމަށް ވަންޏާ، އެ ރަސްކަމުގެ ކޯލްތެރެއަށް ވެދެގަނެގެން ނޫނީ، ވަދެ އެމީހުންގެ ބާރުވެރިކަމެއް އޮވެގެން ނޫނީ، ރާއްޖެއަށް ލިބޭ އަދި ކިތަންމެ ކުޑަ އެއްޗެއް ލިބުނު ކަމަށް ވިޔަސް، ލިބޭ އެއްޗެއް އެމީހުންގެ ބާރުގެ ދަށު މުށުގެ ތެރެއަކަށް ނުވެ ގެންދެވޭނެ. އަޅުގަނޑު ދަންނަވާ ހިތެއް ނުވޭ، ރާއްޖެ އޭރުވެސް އެހާ ނިކަމެތި ޤައުމެކޭ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ހިތްވަރާ، އަޅުގަނޑުމެންގެ ފަންވަރާ، އަޅުގަނޑުމެންގެ ބާރުވެރިކަމާ އޮތްގޮތުން ދިވެހިން އޭރުވެސް ތިބީ ހިތްވަރާއެކީގަ މި ޤައުމަށް ބޭނުންހާ ބަޔަކު ބޭރުން އައިސް އަރައިގެން އަހަރުމެން ކިތަންމެ ނިކަމެއްޗަސް ގޮތްގޮތެއް ހަދައެއް ނުލެވޭނެ ކަމުގެ ވަރަށް ވަރުގަދަ ލާމަސީލު މިސާލުތަކެއް ދައްކާ ހާލަތެއްގަ. އަނެއްކާ އަޅުގަނޑުމެން ރާއްޖެއިން އޭރުވެސް ލިބޭ އާމްދަނީ އަޅުގަނޑުމެންގެ އޭރުގެ ހާލަތަށް ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅޭވެސް ދެންނެވިދާނެ. މަހުގެ އަހުލުވެރި ބަޔަކީމު، ކަނޑުގެ އަހުލުވެރި ބަޔަކީމު އަޅުގަނޑުމެންނަކީ. ހަމަ އެއާ އެކީގަ ފަރުބޮއްޔަކީ މުޅި ދުނިޔެ އެޔަށް ލޯ އަޅާ، ކަޅި އަޅާ އެއްޗަކަށް ވެފަ އޮތީ. އެހެންވީމަ، މި ހުރިހާ ޤުދުރަތީ ވަސީލަތެއްގެ ﷲ ރަޙްމަތްފުޅާއެކީގަ ލިބި އޮތް ރާއްޖެއަކަށް ވާތީ އެމީހުންގެ މަގްސަދަކަށް ވެދާނެ، ރާއްޖެ އެމީހުންގެ ބާރު ދަށަށް ގެންގޮސް، އެމީހުން މި ރާއްޖޭގެ ވެރިކަން ހިންގުން. އެކަން އޮތީ ތާރީޚުގެ ތެރެއިން ދައްކާވެސް ދީފަ ނުވަތަ ފެނިފަ. ވަރަށް މުހިއްމު ނުކުތާއެއް ތި ފާހަގަކުރެއްވީ. ދިވެހިންނަކީ މި ފުދުންތެރި ބައެކޭ އޭރުވެސް ދެއްތޯ. ދެން ހަގީގީ މުއްސަނދިކަމަކީ ފުދުންތެރިކަން ދެއްތޯ، އަރަނިވެރިކަން ދެއްތޯ. އެހެން ބަޔަކަށް ނުގުޅި، އެހެން ނުވަތަ އެހެން ބައެއްގެ ފަރާތުން އެހީތެރިކަމެއް ނުހޯދާ ދިރިއުޅެވޭނެ މަގުތައް ފަހިކޮށްގެން ތިބުން އެއީތާ ފުދުންތެރިކަމަކީ ދެއްތޯ؟ އާދެ، މީހަކަށް ދައްކަން ޖެހޭ ދަރަންޏެއް ލޯނެއް އެއްޗެއްވެސް ނެތުން ދެއްތޯ؟ އެގޮތުން ބަލާނަމަ ހަމަ ތި ފާހަގަކުރެއްވި ފަރު ބޮލި ދެއްތޯ، ކޯރީ ޝެލްސް، ދެން އޭގެ އިތުރުން ހަމަ ކުފުރާ ވެސް ދެއްތޯ، ހަމަ ދިވެހިންގެ ހަމަ އުފެއްދުންތަކުގެ ތެރެއިން ހަމަ އުފެއްދުމެއް. ދެން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ބޭނުން އިނގޭތޯ އިތުރަށް ފީނާލަން. މިހާރު ދޮންބަންޑާރައިންގެ ވާހަކަ ދައްކާއިރު ވަރަށް ޒުވާން ބޭފުޅެއް ކަމަށް ވަނީ ދެއްތޯ؟ 40އަކަށް އަހަރު ތެރޭގަތާ އަވަހާރަވީސް. އެހެންވީމަ އެހާ ޒުވާން ބޭފުޅެއްގެ ކޮން ހާއްސަ ސިފަފުޅުތަކެއްތޯ މި ފާހަގަވަނީ ތާރީހީ ސޮފްހާތަކުން؟ އާދެ، ދޮންބަންޑާރައިންގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރު، މިކަހަލަ ދުވަސްދުވަހު އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ ފިލާވަޅުތަކެއް އެބަހުރި. އެ ފިލާވަޅުތައް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ޒުވާން ޖީލް އަދި ޅަފަތުގަ އަރައިގެން އަންނަ ތުއްތު ކުދިން ވެސް، ކުޑަކުދިން ވެސް، ޒުވާނުން ވެސް، ހަރުމީހުން ވެސް، އަދި އުމުރުން ދުވަސްވީ މީހުން ވެސް ލިބިގަންނަން ޖެހޭ ވަރަށް ޚާއްޞަ ފިލާވަޅުތަކެއް އެބަހުރި. އެ ފިލާވަޅުތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް ރާވަން އެނގިއްޖިއްޔާ، ނުވަތަ ރާވަމުން ދެވިއްޖިއްޔާ، ﷲ ރަޙްމަތްފުޅާއެކީގަ އަޅުގަނޑުމެން ޤައުމު އަބަދުވެސް އަމާން ވެއްޓަކާ ދިމާއަށް ދަތުރުކުރާކަށް އުނދަގުލެއް ނުވާނެ. ދޮންބަންޑާރައިންގެ އެ ޤައުމީ ޚިދްމަތުގެ ނުވަތަ ޤައުމީ ޖިހާދުގެ ތެރެއިން ވަރަށް މުހިއްމު ހަތަރު ފަސް ކަމެއް ފާހަގަކުރެވުނު. އަޅުގަނޑު ފައްޓާނަން ފުރަތަމަ އަތޮޅުތަކާ ހަމައިން. ރާއްޖެތެރޭގެ ތިލަދުންމަތީގެ ދޮނަކޮޅި އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނާނެ. މި މަލަބާރުންގެ ބަޔަކު ދޮނަކޮޅިއަށް އައިސް، ދޮނަކޮޅީގަ އެމީހުން ފައިހަރުކޮށްލައިގެން ތިބެ، ރާއްޖެއާ ތޮޅެން ނުވަތަ އެ ސަރަހައްދުގަ ހިމެނޭ ރަށްތަކަށް، އަތޮޅުތަކަށް ބާރު ފޯރުވަން، ނުފޫޒު ފޯރުވަން މަސައްކަތް ކުރި. އެއީ އެމީހުން ދުރުއްސުރެ ވިސްނަމުން އައި ވިސްނުމެއް ކަމަށް ވެދާނެ. އެއްކޮޅަކުން މަޑުމަޑުން އެމީހުންގެ ބާރުގެ ދަށަށް ގެންނަމުން، ގެންނަމުން އައިސް މިހެން އައުން. އޭރު އަދި މާލޭ ސަރަހައްދުގެ ކަމެއް ނުހިނގައެކޭ ނޫން މިދަންނަވަނީ. މާލޭ ސަރަހައްދުގަ ހިނގި ކަމެއް ހިނގުމަށް ފަހުވެސް އެމީހުން މިތަން ދޫކޮށްލާ ދާ ވިސްނުމެއްގެ ނޫނޭ އޭރު ތިބީ. އެކަމަކު، ދޮންބަންޑާރައިންގެ ޙިކްމަތްތެރިކަމުން އެ ދޮނަކޮޅީގަ ތިބި މީހުން ވެސް ފޮނުވާލެއްވި ބޭރު ބާރެއް. ހަމަ އެއާ އެކީގަ ރާއްޖެ މާލެއަށް އައި މީހުން ހޮޅި ބަލިކުރައްވާ އެމީހުން ވެސް ފޮނުވާލެއްވި. އޭގެ ވެސް އިތުރަށް އަދި ދެން ވެސް ދުއްތުރާތައް ބޮޑުވެ، އެކި އެކި ހަމަލާ އެކި ފަހަރުމަތިން އެކި ގޮތްގޮތަށް އަންނާތީ ފަރަންސޭސިންގެ އެހީތެރިކަމުން ވެސް ހޯއްދެވި. ގެނަސް ފަރަންސޭސިން ހަމަ މާލޭގަ ބޭތިއްބެވިޔަސް މެ ޝަރުތުތަކަކާ ލައިގެން. އެ ޝަރުތުތަކަކީ އެމީހުންގެ ފަރާތުން އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނާ ނުބައްދަލު ނުގުޅޭ އެއްވެސް ހަރަކާތެއް ހިންގައިގެން ނުވާނެ ކަމާ، ދިވެހި ރައްޔިތުންނަށް އުނދަގުލެއް ދުއްތުރާލެއް އަދި އަނިޔާއެއްވިޔަސް ދީގެން ނުވާނެ ކަމާ، ދިވެހިންގެ ދިވެހިވަންތަކަމާ، އަޅުގަނޑުމެންގެ އަޚްލާގިއްޔާތާ ފުށުއަރާ އެއްވެސް ކަމެއް ކުރެވިގެން ނުވާނެ ކަމާ، މިކަހަލަ ޝަރުތުތަކެއްގެ މަތީގަ ބޭތިއްބި. އެއިން ކަމެއް ފެނިވަޑައިގެންފިއްޔާ، ދޮންބަންޑާރައިން ވިދާޅުވި ގޮތް، ނުވަތަ އެއިން ކަމަކަށް އެމީހުން އަރައިގެންފިއްޔާ، ވަގުތުން ފޮނުވާލެވޭނެ ކަމަށް. އެކަން ކުރެއްވި އެގޮތަށް. އެހެންވީމަ، ހިތްވަރުފުޅަކާ، ކަނޑައެޅުއްވި ކަނޑައެޅުއްވުމަށް އަމާނާތްތެރިކަމަކާ، މިހުރިހާ ކަމެއް ވެސް އޭގެ ތެރެއިން ފެނިގެން ދިޔަ. ދެން ހިންގަވާ އަސްލު ހާދިސާ ހިނގާދިޔަ ގޮތާ މެދު ވިސްނަން. އޭގެ ތެރެއިން ލިބެން އޮތް ފިލާވަޅު. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ގިނަ ފިލާވަޅުތަކެއް އެބަހުރި. ދޮންބަންޑާރައިންނަކީ ތެދުވެރި، އިޚްލާޞްތެރި ބޭފުޅެއް. ސިއްރު ހިފެހެއްޓެވި ބޭފުޅެއް. އަމާނާތްތެރި ބޭފުޅެއް. އަނެކުންނަށް އިޙްތިރާމް ކުރައްވާ ޤަދަރު ކުރެއްވި ބޭފުޅެއް. ސުވާލު ކުރުމަށް އެކަށީގެންވޭ، އަޑުއައްސަވާ ބޭފުޅުން ވެސް، އަޅުގަނޑުމެންގެ މިވަގުތުގެ މި ޕްރޮގްރާމް އަޑުއައްސަވަން ތިއްބެވި ބޭފުޅުން ވެސް ސުވާލު ކުރެއްވުން އެކަށީގެންވޭ، ކޮބައިތޯ އޭގެ ހެއްކަކީ؟ ހެކިވެސް ތާރީޚީ ޞަފްޙާތަކުން ފެންނަން އެބަހުރި. މިސާލަކަށް، ސިއްރު ހިފެހެއްޓުމަށް ފުރަތަމަ ވިސްނުވާ ހިންގަވާ. އަޅުގަނޑުމެން މިޒަމާނުގަ އެންމެ އުނދަގޫވެގެން މި އުޅެނީ، އަޅުގަނޑުމެންގެ ޤައުމީ ސިއްރު ކަމަށް ވިޔަސް، ޒާތީ ސިއްރު ކަމަށް ވިޔަސް، އެކަންކަން ނުހިފެހެއްޓިގެން. ޒާތީ ސިއްރު އަނެކުންނަށް އެނގިއްޖިއްޔާ، އެއިން ކުރިމަތިވެދާނެ ނުރައްކާތަކެއް އެބަހުރި. ޤައުމީ ސިއްރު އަދި އަމުދުން އޭގެ ވަގުތު ނާންނަނީސް ހާމަވެގެން ހިނގައްޖިއްޔާ، ޤައުމަށް ލިބިދާނެ ވަރަށް ގިނަ ގެއްލުންތަކެއް އެބަހުރި. އެހެން މި ހުރިހާ މިސާލުތަކެއް ފެނުނު ކަން އެއޮތީ ދިމާޔަށް ފެންނަން. މިސާލަކަށް، ހޮޅިން މި ރާއްޖެއަށް އައިސް، މި ރާއްޖޭގަ އެމީހުން ރަސްގެފާނު ގަދަކަމުން މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނު އަޅުގަނޑު މި ދެންނެވީ. އޭރު ރަސްކަލަކަށް ހުންނެވި މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނު ގެންދަވާ، އެމީހުން ގެންދިޔުމަށް ފަހު، އެމީހުންގެ ބާރުގެ ދަށަށް ރާއްޖެ ނުވަތަ މާލެ ގެނެވުނު ހިނދު، ކަނަކުފޫޅު ހުރެގެން، އެމީހުންގެ ހަނގުރާމަވެރިން ތިބެގެން، އެމީހުން އަނިޔާދެމުން ގެންދަން ފެށުމާ އެކީގަ، މުލީގޭ ދޮން ޙަސަން މަނިކުފާނުގެ ނަމުގަ އޭރު ހުންނެވި ބޭފުޅަކު، ފަހުން ދޮންބަންޑާރައިންނޭ އަޅުގަނޑު މި ކިޔަނީ، ތެދުވެވަޑައިގަތީ. ތެދުވެވަޑައިގެން އެކަން ކުރައްވަން ކުރިމަތި ލެއްވި އިރު، އެއީކީ އެއްގޮތަކަށް ފަސޭހަފުޅު ކަމަކަށް ނުވޭ. ކީއްވެގެންތޯ؟ ސަބަބަކީ، ހޮޅިން އަންގާފަ މި އޮންނަނީ، އެމީހުންގެ ހަނގުރާމަވެރިންނަށް ދެމީހަކު އެއްތަނެއްގަ ވާހަކަދައްކަން ތިއްބަސް ހިފާ ހައްޔަރުކޮށް ސުވާލުވެސް ކޮށް ހަދަން. އެހެންވީމަ، ދިވެހި ރައްޔިތުންނަކަށް ނެތް ދެމީހަކު ދެ ރަޙްމަތްތެރިން ކަމަށްވިޔަސް، ދެ އަޚުން ކަމަށްވިޔަސް، އަޚްތަކާ އަޚަކާ ދެބޭފުޅުން ކަމަށްވިޔަސް، ވާހަކައެއް ދައްކާލަން ގޭ ތެރޭގަ ފުރުސަތެއް ލިބިއްޖެ ހާލަތެއްގަ މެނުވީ އެހެން ތިބެވޭނެ ގޮތެއް ވެސް ނެތް، މިނިވަންކަމެއް. އެހެންވީމަ މިނިވަންކަން ވެސް އޮތީ ނިގުޅައިގަނެވިފަ. އެފަދަ ހާލަތުގަ ވެސް ދޮންބަންޑާރައިން ނުވަތަ ދޮން ޙަސަން މަނިކުފާނު އޭނާގެ އެދުރުކަލޭފާނާ ބައްދަލު ކުރައްވައިގެން ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވި. ސިއްރިއްޔާތުގަ ރޭގަނޑު ކަނު އަނދިރީގަ އެއް ގެއެއްގެ އަސްކެނި ދަށުން އަނެއް ގެއެއްގެ އަސްކެނީގެ ދަށުން ބޭރުން އަރާ ތިބި މީހުންނަށް ނުފެންނާނެ ގޮތަކަށް، ހިޔަނިވެސް ނުވާނެ ގޮތަކަށް އެހެން ވާހަކަފުޅު ދައްކަވަމުން ގެންދެވީކީ އެއްރެޔަކު ދެރެޔަކު ނޫން. ފުރަތަމަވެސް ދެބޭފުޅުން އެއްބަސްވެވަޑައިގަތީ. މީ އަޅުގަނޑު ވިސްނަން އޮތް ނުކުތާއަކީ. ފުރަތަމަވެސް ދެބޭފުޅުން އެއްބަސްވެވަޑައިގަތީ މި ސިއްރު އެއްވެސް ބަޔަކަށް އެނގިގެން ނުވާނޭ. މި ރާއްޖޭގަ ނުވަތަ މާލޭގަ މިވަގުތު އެތިބަ ހޮޅިން މިރަށުން ބޭރުކުރެވޭނެ ގޮތެއް، އެމީހުން އަތްދަށުން މިނިވަން ވާނެ ގޮތެއް ކަމަށް މަސައްކަތް ކުރެވޭތޯ ބަލަމާ އަންނާށޭ. އެއީކީ ދެމީހުން އެކަނި ކުރެވޭނެ ކަމެއް ނޫނޭ. ދެމީހަކަށް އެކަންޏަކު. އިތުރު ބަޔަކު ބޭނުންވޭ. އެކަމު އިތުރު ބަޔަކު ބޭނުންވާއިރު އެއްކަލަ ސިއްރުގެ ހުރަސް ފާރު ފޫއަޅާ ހިނގާދާނެ ކަމުގެ ބިރުވެރިކަން އޮތްތާ. އެ ބިރުވެރިކަން ހިފެހެއްޓުނީ އެބޭފުޅުން ކިހާ ވަރަކަށް އެ މަސައްކަތްޕުޅުގަ ތެދުވެރިކަމާ އެކީގަ ވަފާތެރިކަމާ އެކީގަ ތިއްބެވީމަހޭ. ފުރަތަމަ ކަނޑައެޅުއްވީ އެދުރުކަލޭފާނަށް، ދޮން ޙަސަން މަނިކުފާނަށް. ދެބޭފުޅުން ކޮންމެ ބޭފުޅަކު ވެސް އެބޭފުޅަކަށް އެންމެ އިތުބާރު ކުރެވޭ މީހަކާ އެކީގަ އެ ކަނޑައެޅުއްވި ރެޔަކު އަނެއްކާވެސް ހަމަ އެއްކަލަ އެދުރުކަލޭފާނު ގޭގަ ބައްދަލުކުރަން. އެގޮތަށް ގޮސް ހަމަކުރެއްވީކީ އެކަކު ދެމީހަކު ނޫންކަމަށް ވަނީ. ތާރީޚުގެ ޞަފްޙާތަކުގަ އެކި ބޭފުޅުން ލިޔުއްވުމުގަ ކޮންމެސް ވަރެއްގެ ތަފާތެއް ހުރުން އެކަށީގެންވޭ. އެކަމް ވަރަށް އާއްމުކޮށް ގަބޫލު ކުރެވިފަ އޮންނަ ގޮތުގަ 200 ވަރަކަށް މީހުން ހަމަކުރެއްވި. އެ 200 މީހުންގެ ތެރޭގަ އެ ސިއްރު އެންމެ ފަހުވަގުތާ ޖެހެންދެން ހިފެހެއްޓެވި ހިފެހެއްޓެވުން އެއީކީ ކުޑަކުޑަ ކަމެއް ނޫނޭ އަޅުގަނޑު މި ދެންނެވީ. އެއީ އެއް މެސެޖެއް. ދެވަނަ މެސެޖަކަށް އަޅުގަނޑު ބަލާލާއިރު، ރަސްކަން ބަދަލުކޮށްލާފަ މުކައްރަމް މުޙައްމަދު ޢިމާދުއްދީނު އެމީހުން ގެންދިޔައީ ހޮޅިން އެމީހުންގެ ބާރުގެ ދަށަށް ރާއްޖޭން ވެސް ގެންގޮސް، އަންދުރޯތުގެ ހިސާބުގަނޑުގެ ހިސާބު ރަށެއްގަ ބައިތިއްބައި ބަހައްޓަވައިގެން އެ މަސައްކަތްޕުޅު ކުރެއްވި. ފަހުން މަލިކަށް ބަދަލު ކުރެވި ހުންނަވަނިކޮށް އަވަހާރަވީވެސް. އެ ހާލަތުގަ ރައްޔިތުން އައީ އެކަން ދޮން ޙަސަން މަނިކުފާނު ނުވަތަ ދޮންބަންޑާރައިން އެ ހަނގުރާމަ ޖިހާދު ކާމިޔާބު ކުރެއްވުމާ އެކީގަ ރައްޔިތުން އައީ ދޮން ޙަސަން މަނިކުފާނު އަރިހަށް ރަސްކަމަށް އިސްވެވަޑައިގެން ދެއްވާށޭ. އެކަމަށް ދެއްވި ޖަވާބު، މި ރާއްޖޭގެ ރަސްކަލަކު އެބަ ހުންނެވި. އަދި އަވަހާރަވި ކަމެއް އެނގިވަޑައެއް ނުގަންނަވައޭ. އެހެންވީމަ އެއީ އެބޭފުޅުންގެ ހައްގެކޭ. އަވަހާރަ ވެއްޖެކަން ޔަގީން ނުވާހާ ހިނދަކު ތިމަން މަނިކުފާނު ރަސްކަމުގެ އިށީނދެވަޑައިނުގަންނަވާނެ. މީކީ ރަސްކަމުގެ ވެރިކަމުގެ ބޭނުމުގަ ތިމަން މަނިކުފާނު ކުރެއްވި ކަމެއް ނޫނޭ. ޤައުމަށްޓަކާ، ދީނަށްޓަކާ، އަޅުގަނޑުމެންގެ ރާއްޖެއަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ ވެވަޑައިގެންނެވި ޤުރުބާނީއެކޭ. އިށީނދެވަޑައެއް ނުގަންނަވާ. އެހެންވީމަ، ހަގީގަތުގަ 1753 ވަނަ އަހަރުގެ ތެރޭގަ ދޮން ޙަސަން މަނިކުފާނު އެ ޖިހާދު ކުރެއްވި ކަމަށް ވިޔަސް، ރަސްކަމުގެ ތަޚްތުގަ އިށީނދެވަޑައިގަތީ 1759 ވަނަ އަހަރުގެ ތެރޭގަ. 6 އަހަރު 7 އަހަރުގެ މުއްދަތު ބެއްލެވުމަށް ފަހު ރަދުން އަވަހާރަ ވެއްޖެކަން ޔަގީންވީމަ. އެހެންވީމަ، އަމާނާތްތެރިކަމާ އެކީގަ ކަންކަން ބެލެހެއްޓެވި ކަން އެއީ ވަރަށް ބޮޑު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މެސެޖެއް ދެއްވި. އާދެ، ވަރަށް ފުން ވާހަކަތަކެއް ތި ހިއްސާ ކުރެއްވީ. ސިއްރު ހިފެހެއްޓުން. މި ޒަމާނަށް ބަލާއިރު ސިއްރު ހިފެހެއްޓުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވެފަ މި އޮންނަނީ. ޓެކްނޮލޮޖީގެ ޒަމާނުގަ ޒާތީ މައުލޫމާތަކީ ކޮބައިކަން އޮޅޭ މިންވަރަށް، ނޭނގޭ މިންވަރަށް މިވަނީ ތި ފާހަގަކުރެއްވި އިންފާރުތައް ވެސް މިހާރު ފޫއެޅުވިފަ. އަޅުގަނޑުމެން ސޯޝަލް މީޑިއާގަ ހަމަ މިހެން ބަލާލާއިރު ބައެއް މީހުން އެބަ ހުރޭ ޓްވީޓްތަކުން ވެސް ޕޯސްޓްތަކުން ވެސް ހަމަ ވަރަށް ޒާތީ މައުލޫމާތު ވެސް ހިއްސާކޮށްފަ. އެހެން ނަމަވެސް ގައުމެއްގެ މިނިވަންކަމުގެ ވާހަކަ ދައްކާއިރު ތި ފާހަގަކުރެއްވި ސިއްރަކީ ވެސް އަމާނާތެކޭ. ދެން އޭގެ އިތުރުން ފާހަގަކުރައްވައިފި އުސޫލުތަކުގަ ހިފެހެއްޓުން. އެއީ ކިހާ މުހިއްމު ކަމެއްކަން. އެހެންވީމަ، އެއީވެސް އަޅުގަނޑުމެން ހަމަ މި މުހިއްމު ދުވަހު ވިސްނާ ތަދައްބުރު ކުރުން ހަމަ އެންމެ ރަނގަޅު ކަމެއް ކަމަށް ތި ފާހަގަކުރެއްވީ. ދެން އަޅުގަނޑު ހިތަށް އަރާ މި ދޮންބަންޑާރަ މި ކޮބާތޯއޭ، ކޮން ކަންތައްތަކެއްތޯއޭ ސީދާ މި އެމަނިކުފާނު ތަޖުރިބާ ކުރެއްވީ ނުވަތަ މި ޖިހާދަށް ނުކުމެވަޑައިގެންނެވުމަށް މި ބާރެއްގެ ގޮތުގަ މި މެދުވެރިވި ހާދިސާތަކަކީ ކަންތައްތަކަކީ ކޮބާބާއޭ؟ އާދެ، ﷲގެ ރަޙްމަތްފުޅު ހަމަ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑުމެން އެހެން ދަންނަވަން މި ޖެހެނީ. އެއީ، ބޭރުން އަރާ މިތިބީ ހަތިޔާރު ހިފައިގެން ތިބި ދުނިޔޭގެ ބާރުވެރި އޭރުގެ ގޮތުން ބަލާކަމަށް ވަންޏާ ބާރު ކުޑަ ބައެއް ނޫން. ބާރު ގަދަ ބައެއް. އަދި މި ސަރަހައްދަށް އެންމެ ހަތިޔާރުގެ ގޮތުންނާ އެމީހުންގެ ނުފޫޒުގެ ގޮތުން އެންމެ އުނދަގޫ ކުރާ ޖަމާއަތުގެ ބައެއް. އެހެންވީމަ، އެއީކީ ކުޑަކުޑަ ކަމެއް ނޫން. އެމީހުން މާލޭގަ އެ ތިބި ތިބުމުގެ ތެރޭގަ ބުނެވޭ ގޮތުގަ ވިއްޔާ، ކަނައްކަފޫޅު އެމީހުންގެ ވެރިއެއްގެ ގޮތުގަ ދެން ދިވެހިން ކިޔާ އުޅޭ ގޮތް. ކަނައްކަފޫޅު އެމީހުންގެ ވެރިއެއްގެ ގޮތުގަ ހުރެގެން، ދެން ހަމަ އެއާ އެކީގަ ރަށުތެރެ ބަލަހައްޓަން ހަތިޔާރު ހިފައިގެން ރޭގަނޑު އެތައް ދަމެއް ވަންދެން. މިސާލަކަށް މުނާޖާ ގޮވަންދެން. އެއީ އޭރު ވިއްޔާ ބައެއް ރޭރޭ 8 ފުޅިއެއް ޖަހާ ވަގުތު، 9 ފުޅިއެއް ޖަހާ ވަގުތު، އެ މެންދުރު އަލިވެ 8، 2، 3 ޖަހާ ވަގުތުގެ ވާހަކަ މި ދަންނަވަނީ. އެހާކަން ހާއިރު މުނާޖާ މި ގޮވަނީ. އެހެން މުނާޖާ ގޮވަންދެން އެމީހުން އެއީ ގަޑި އޭރު އެހާ ބޮޑަށް އަޅުގަނޑު މިހާރު މި ގެންގުޅޭހެން ގަޑި ގެންގުޅޭ ޒަމާނެއް ނޫން ވީމަ، ގަޑި ދެނެގަންނަން އެ މި މުނާޖާގެ އަޑަށް އެ ވިސްނަނީ. އެހެންވީމަ، އެ ގަޑި ޖެހުނީމަ އެމީހުން އެބަ އިނގޭ ދެން މިހާރު ފަތިސް ދަންމަތިވެގެން މީހުން ހޭލިމޭލިއަށް ނުކުންނަ ގަޑި ޖެހުނީކަން، ރަށުތެރޭގަ ކޮންމެސް ވަރެއްގެ ބެލެހެއްޓުން އަދި ލުއިކޮށްލިޔަސް ކަމުދާނެކަން. އެގޮތަށް ވިސްނުން ބަހައްޓައިގެން ކަންނޭނގެ އެގޮތަށް އެ ނިންމަނީ. އެހެންވީމަ، އެމީހުން އެގޮތަށް އެ ތިބޭ ތިބުމުގެ ތެރޭގަ ރައްޔިތުންނަށް ކުރާ އަނިޔާއަށް، އަންހެން ކުދިންނަށް ދޭ ގެއްލުމަށް، އަންހެން ކުދިންނަށް ދޭ ގެއްލުން ޚާއްޞަކޮށް އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ މިއަދުވެސް. މައިންބަފައިންގެ ކުރިމަތީގަ، ފިރިންގެ ކުރިމަތީގަ، އަޚުންނާ އުޚްތުންގެ ކުރިމަތީގަ އަންހެން ކުއްޖާއަށް އެމީހުން ހިތުހުރި ގޮތެއް ބޭނުން ގޮތެއް ހަދަމުން ދާއިރު، އިންސާނެއްގެ ލަގޮނޑިއަށް ކެތްވާނެ މިންވަރު، ބަލަން ކުޅަދާނަކަން ލިބިގެންވާނެ މިންވަރު އަމިއްލައިން އިޙްސާސް ކޮށްލެވޭނެ. އެފަދަ ނުރައްކާތެރި ހާލަތަކަށް މުޅި މާލޭގެ ހާލަތު ވެއްޓިފަ އޮތުމާ އެކީގަ އެކަހަލަ ދަނޑިވަޅެއްގަ ދޮން ޙަސަން މަނިކުފާނު އިސްނަންގަވައިގެން ކުރިމަތި ލެއްވިކަން އެއީ އަޅުގަނޑު ހިތުން އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ދިވެހިންގެ މައްޗަށް، ދީނުގެ މައްޗަށް، ޤައުމުގެ މައްޗަށް، ރައްޔިތުންގެ މައްޗަށް އޮތް ކުލުނަކާ ޚާއްޞަ ލޯތްބެއްކަމުގަ ނޫނީ ނުވާނެ. އަޅުގަނޑުމެން މިހާރު އިންސާނީ ޙައްޤުތަކުގެ ވާހަކަތައް ވަރަށް ރީތިކޮށް ދައްކަން، އެހެން ނޫންތަ؟ ވަރަށް ފަށުވިކޮށް އެ ވާހަކަ ދައްކަން. އެހެން ނަމަވެސް އިންސާނީ ޙައްޤުތައް ތަންފީޒު ކުރުމުގަ ދޮންބަންޑާރައިން މިސާލު ދައްކަވާފަވާ ކަމަށް ތި ފާހަގަކުރެއްވީ. ހަމަ އަންހެނުންގެ ޙައްޤުތައް، އަންހެން ކުދިންގެ ޙައްޤުތައް، އެ ކަންކަން ވެސް ހަމަ ދެމެހެއްޓެވުމުގަ ނުވަތަ ދިފާޢު ކުރެއްވުމުގަ ހަމަ ލާމަސީލު ނަމޫނާއެއް ގާއިމް ކުރައްވާފަ ވަނީ. އަޅުމެން ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ ތަފާތު ބައިތަކާ އެކީގަ. މި އިންޓަވިއު އަދި ނިންމާލެވޭކަށް ނެތް. އެހެންވީމަ އަޅުމެން ހަމަ ކުޑަ ބްރޭކަކަށް ފަހު ތިބޭފުޅުންނާ ބައްދަލު ކޮށްލާނަން. އިންތިޒާރު ކޮށްލަވާ. މިއަދު އަލިކޮށްލި ރީތި ނިޝާނާ، ޤައުމީ ޒަޢީމުން ދެއްވި މާތްވި ހަނދާނާ، ޤައުމުން މިއަދު އަލިކޮށްލި ރީތި ނިޝާނާ، ޤައުމީ ޒަޢީމުން ދެއްވި މާތްވި ހަނދާނާ. ފަރިވާ ހިނދުން ޤައުމީ ދުވަސް އަދުދޭހުގަ، ފަރިކޮށްލި ފުރަތަމަ އޭގެ ފަރި ފޭރާމުގަ، އަރިހާ މަލުން ދާސްތާގަ ތައިގެން ޝޯޚުގާ ފަރިހާ ސަނާތައް ދެންނެވޭ މި ތަރާނާ. ޤައުމުން މިއަދު އަލިކޮށްލި ރީތި ނިޝާނާ، ޤައުމީ ޒަޢީމުން ދެއްވި މާތްވި ހަނދާނާ. އަލިކަން މި ޤައުމުން ފެންނަ ހިނދު ޙުއްރިއްޔަތީ އަލިރަސްގެފާނުން ދެއްވި ޙަމަލާ އުއްމަތީ އަލިނޫރުތައް ބަބުޅާލި ވަޠަނުގެ ބިންމަތީ އަލިވާ ހަނދާނުން ދިއްލި ރީތި ފަސާނާ. ޤައުމުން މިއަދު އަލިކޮށްލި ރީތި ނިޝާނާ، ޤައުމީ ޒަޢީމުން ދެއްވި މާތްވި ހަނދާނާ. ޤައުމުގެ ރައީސަށް ބާއްޖަވެރިކަން އެދި އަލުން ޤައުމަށް އިތުރު ކުރިއެރުމަކަށް އެދި ފަށްފަށުން ޤައުމާ ވަޠަންގެ ހިތާއި ނިޔަތާ އަދި ދުލުން ޤައުމީ ދުޢާއިން ދަންނަވާ ޝުކުރާނާ. ޤައުމުން މިއަދު އަލިކޮށްލި ރީތި ނިޝާނާ، ޤައުމީ ޒަޢީމުން ދެއްވި މާތްވި ހަނދާނާ. ޤައުމުން މިއަދު އަލިކޮށްލި ރީތި ނިޝާނާ، ޤައުމީ ޒަޢީމުން. ޤައުމީ އިޙްސާސްތަކެއްގެ ވާހަކަ އެ ލަވައިން ވެސް އަޅުމެންނަށް އިވިގެން މިދިޔައީ، ފެނިގެން މިދިޔައީ. އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ އޭރު ދިވެހިރާއްޖެ އޮތް ގޮތްވެސް ކޮންމެސް ވަރަކަށް. އަދި 80އާ 90ގެ އަހަރުތަކުގެ ތެރޭގަ ދިވެހިރާއްޖެ ދުނިޔޭގެ ސްޓޭޖުގަ ވިދަމުން ދިޔަ މަންޒަރު ފެނުނު. އަލިފްދާލްގެ ޖެނެރަލް އެސެމްބްލީގަ އަޅުމެންގެ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ތަގްރީރު ކުރެއްވި މަންޒަރު އަޅުމެންނަށް ލަވައިން ފެނިގެން ދިޔަ. ކޮންމެއަކަސް މިނިވަން މުސްތަޤިއްލު ދައުލަތެއްގެ ގޮތުގަ އަޅުމެން މި ކުރާ ދަތުރުގަ އަޅުމެން ފަސްއެނބުރި މާޒީއަށް ވެސް ބަލާލަން އެބަޖެހޭ. މާޒީން ދަރުސްތަކެއް ހާސިލް ކުރަން އެބަޖެހޭ. އެ ވާހަކަ ތަކުރާރުކޮށް ދައްކަން އެބަޖެހޭ. ވަކި އުމުރަކަށް ޚާއްޞަވެފަ އޮންނަ ކަމެއް ނޫން މީކީއެއް. މި ހުރިހާ އެންމެންވެސް ޖުމްލަ ގޮތެއްގަ މުޅި ޤައުމު އެއްކޮށް އެއް އަޑުން ދައްކަން ޖެހޭ ވާހަކައެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދުގެ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް ވެސް ހުރަވީ ދުވަހަށް ހާއްސަކޮށްގެން ކުރިއަށް މި ގެންދަނީ. ލަވަޔަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ އިންޓަވިއު ކުރިއަށް ގެންދަން މިހާރު އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ. އަލްއުސްތާޛް ކަށިމާ އަޙްމަދު ޝާކިރު އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާ އިނގޭތޯ. ޝުކުރަން. އަޅުގަނޑުމެން އޭރު ދެއްކީ ދޮންބަންޑާރައިންގެ ޖިހާދުގެ ވާހަކަ. މިހާރު އަޅުގަނޑު ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް ކޮށްލަން ބޭނުން އިނގޭތޯ. ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތްޕުޅުގަސް މި ސުވާލު އޮންނާނެހެން އަޅުގަނޑަށް ހީވަނީ. ކޮބާތޯއޭ އިނގޭތޯ އަޅުގަނޑު އަހާލަން ބޭނުންވާ ސުވާލަކީ، މި ހުރަވީ ދުވަސް މި ނުވަތަ ދޮންބަންޑާރައިންގެ ޖިހާދު ގައުމީ ޖިހާދަކަށް ނުވަތަ ގައުމީ މުނާސަބަތަކަށް މި ދުވަސް ވާ އެންމެ މައިގަނޑު ސަބަބަކީ ކޮބާތޯއޭ؟ އާދެ، ތިޔަ ސުވާލުގެ ޖަވާބު މާ ދުރަކު ނޫން އޮތީކީ. އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ތާރީޚު ފޮތްފޮތުން ފެންނަން އެބަހުރި. އެއީކީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ދިވެހިން ލިޔެފައި ލިޔުމެއް އެކަންޏެއް ވެސް ނޫން. ތާރީޚު ދިރާސާ ކުރެއްވި ވަރަށް ގިނަ ބޭފުޅުންނަށް، މި ރާއްޖެ ޒިޔާރަތް ކުރެއްވި ބޭބޭފުޅުންގެ ޔައުމިއްޔާތަކުންނާ ދަތުރުނާމާތަކުން ވެސް ކޮންމެސް ވަރަކަށް މި ވާހަކަތައް ފެންނަން އެބަހުރި، އެއަށް އަލި ވިލިފަ އެބަހުރި. ޤައުމީ ޖިހާދަކަށް ވާން ޖެހުނު ސަބަބު، އަޅުގަނޑު ވިސްނާއިރު. ކުރިން އިސްވެ އަޅުގަނޑަށް ދަންނަވާލެވިއްޖެ، ދޮން ޙުސައިން މަނިކުފާނަށް ނުވަތަ އެ ދައުރަށް ފެށުނުއިރު ރާއްޖޭގެ ހާލަތު އޮތްގޮތް. އަދި އޭގެ ފަހުން ހޮޅިން މި އައީ. ހޮޅިން އައީވެސް އަޅުގަނޑުމެންގެ ޤައުމުގަ އޭރު ހުންނެވި ވަރަށް އިސް ބޭފުޅެއް، އެންމެ ބޭފުޅެއް ވެސް ނޫން، ދެ ބޭފުޅަކު ކުރެއްވި ޤައުމަށް ނުވަތަ ދީނަށް ޣައްދާރުވެރި މަސައްކަތްތަކެއްގެ ސަބަބުން. އެހެންވީމަ، އެ މަސައްކަތަކީ މިސާލަކަށް ހޮޅިންނަށް ސިޓީފުޅެއް އޭރު ހުންނެވި ފަނޑިޔާރު މަނިކުފާނު މުޙައްމަދު ޝަމްސުއްދީން މި ފޮނުއްވަވަނީ، ދިވެހިރާއްޖޭގެ ހާލަތު މިހާރު ހުރި ގޮތުންނާ އެކީގަ، މިހާރު ހުންނެވި ރަސްގެފާނު އެ އިޝާރަތް ކުރައްވަނީ މުކައްރަމް މުޙައްމަދު އިމާދުއްދީނު. ދީނާ ޚިލާފް ބައެއް ކަހަލަ އަމަލުފުޅުތައް ހިންގަވާތީ، ރަށުތެރޭގެ ހާލަތު މާ ރަނގަޅެއް ނޫނޭ، އާއްމުންގެ ރުހުން ވެސް މާ ރަނގަޅެއް ނޫނޭ. އެހެންވެ، މިވަގުތު މި ރާއްޖޭގެ ވެރިކަން ނުވަތަ ރަސްކަން އެބަ ޖެހޭ ބަދަލުކުރަން. އެކަން ތިމަންނަ މިހިރީ ކޮށްދޭށޭ، އެހީވެދޭށޭ، މި ތިކޮޅުން ފޮނުވާށޭ ލަޝްކަރެއް. ވިސްނަވާ، މި ޤައުމުގެ ފަރުދެއްގެ ގޮތުގަ އަދި އެފަދަ އިސް މަޤާމެއްގަ ހުންނަވައިގެން އެ ކުރެއްވި ޣައްދާރު މަސައްކަތް، އޭގެ މަސައްކަތްޕުޅެއް އަޅުގަނޑު ދަންނަވާކަށް މިހާރު ނެތީ. އާދެ. އެހެންވީމަ، އެފަދަ ނުބައި މަސައްކަތެއް ޝަމްސުއްދީން ފަނޑިޔާރަކަށް ހުންނަވައިގެން ކުރެއްވި އިރު، އެޔަށް މަދަދުގާރެއްގެ ގޮތުގައި އެހީތެރިވެދޭން ހުންނެވި އޭނާގެ ކޮއްކޮ އަޙްމަދު މުޙިއްދީން. އެއީ މާލޭ ޚަތީބު. އެހެންވީމަ ވަރަށް އިސް މަޤާމެއްގަ ތިއްބެވި ދެބޭފުޅުންތާ ޤައުމާ ދޭތެރޭގަ އެއްވެސް ކަހަލަ ވިސްނުންފުޅެއް، ޚިޔާލުފުޅެއް، ޤައުމަށް ލިބިދާނެ ގެއްލުމެއް، ދީނަށް ލިބިދާނެ ގެއްލުމެއް، އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބިދާނެ ގެއްލުމަކަށް ނުވިސްނާ ހަމައެކަނި އަމިއްލަފުޅު އެދުންފުޅެއް އޭގެ ތެރޭގަ އޮވެގެން. ކޮންމެއަކަސް އެ ކުރެއްވި ކަމެއް ކުރެއްވުމާ ގުޅިގެން މި މީހުން މި އައީ. އައިއިރު ޤައުމު އޮތް ހާލަތުގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މި ދެން ދަންނަވާލެވުނީ ކުރީގަ. އަދި ރައްޔިތުން ތިބި ބިރުވެރިކަމުގެ ވާހަކަ ކުރީގަ މި ކިޔާލެވުނީ. އެހެންވީމަ ދެން އޮންނާނީ އެ ޤައުމު ބޭރު ބައެއްގެ އަތްދަށުން ސަލާމަތްކުރަން ކުރެވެން އޮތްހާ މަސައްކަތެއް ކުރުން. އެއީ ނޫންތޯ ޤައުމީ ޖިހާދަކަށް ފެށޭ ހިސާބަކީ؟ އެ ޤައުމު ބޭރު ބައެއްގެ އަތްދަށުން ސަލާމަތްކުރަން އެ މަސައްކަތް ފެށޭ ހިސާބު ޤައުމީ ޖިހާދަކަށް ވަނީ. އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ކީކޭތޯ؟ ބޭރު ބަޔަކަށް މި ޤައުމުގެ އެންމެ ތަންކޮޅެއްވެސް، އެންމެ އިންޗިވެސް ދޫނުކުރައްވާ މަސައްކަތް ކުރައްވަން މި ހުންނެވީ ތައްޔާރަށޭ ޢަޒުމް ކަނޑައަޅުއްވައިގެންނޭ. އެކަމަށްޓަކައޭ ޤައުމުގެ ދިފާޢީ ބާރު ވަރުގަދަ ކުރައްވަމުން މި ގެންދަވަނީ. އެހެންވީމަ، މި 281 އަހަރު ފަހުން ވެސް ހަމަ އެ ވާހަކަ މި ދައްކަވަނީ، އޭރުވެސް އެ ޤައުމީ ޖިހާދު އެއޮތީ ކުރައްވާފަކަން އަޅުގަނޑުމެންނަށް ދޭހަވާ މޭރުމަކުން. އެހެންވީމަ، އަޅުގަނޑު މި ދެންނެވިހެން މިއަދަކީ ވަރަށް ނަސީބުގަދަ ދުވަހެއް އެއްގޮތެއްގަ. އެއީ ވަރަށް އިއްތިފާގުވެސް ދުވަހެއް އެއްގޮތެއްގަ. ދިވެހިރާއްޖެއަށް ހޮޅީންގެ އަތްދަށުން ދޮންބަންޑާރައިން ރާއްޖެ ސަލާމަތް ކޮށްދެއްވިތާ ހިޖުރީ ގޮތުން 281 އަހަރު ފުރުނު ދުވަސް. ހަމަ އާދިއްތަ ދުވަހަކަށް މި ދިމާވަނީ. އެހެންވީމަ އާދިއްތަ ވިލޭރޭ އައިކަމަށް ވަނީ އެމީހުން މާލެ އެރީ. އެއީ އާދިއްތަ ވިލޭރޭ ޖުމާދަލްއާޚިރާ މަހުގެ 3. އެހެންވީމަ އިއްތިފާޤުން އެ ތާރީޚު އެ ތާރީޚަށް ދިމާވެގެން މިދަނީ. ކޮންމެއަކަސް ތިޔަ ކުރެއްވި ސުވާލާ އެކީ ކުރިޔަށް ދާއިރު، އެ ޖިހާދު ފެއްޓެވުމަށްޓަކާ ކަމަރު ބެންނެވި ހިސާބަކީ، ރައްޔިތުންނަށް ލިބެމުން ދިޔަ ގެއްލުމާ، އަނިޔާޔާ، އުޅެންޖެހުނު މި ފިއްތުންތަކާ، މިކަހަލަ ހުރިހާ ކަމެއް މިނިވަންކަމެއް ނެތުމާ އެކީގަ. އެހެންވީމަ، ދެން ކުރިން އަޅުގަނޑު މި ދެންނެވިހެން މި ދޮންބަންޑާރައިން އެ މަސައްކަތްޕުޅު ފެއްޓެވި. މަސައްކަތްޕުޅު ފައްޓަވައިގެން ވަރަށް ޙިކުމަތްތެރި ގޮތަކަށް އެކަން ގެންދެވީވެސް. އެ އެއްކުރެއްވި 200 ވަރަކަށް މީހުން އެއްކުރައްވާފަ އެމީހުންނަށް އަބަދުވެސް އިރުޝާދު ދެއްވަމުން ގެންދެވީ ޤައުމީ ކަމެކޭ. ޤައުމީ ކަމެކޭ، ރައްޔިތުންނާ، ޤައުމާ، ދީނާ، މި ވަޠަން ސަލާމަތް ކުރުމުގެ ކަމަރު ބަނދެގެން އަހަރުމެން އެންމެން މިތިބީ. މިކަމަށްޓަކާ ފުރާނަ ދޫކޮށްލަން ވެސް ތައްޔާރަށް ތިބެމާ އަންނާށޭ. އިޚްލާޞްތެރި ނަސޭހަތް. ހިތްވަރު ދެއްވި. ހިތްވަރު ދެއްވާ ހައްދަވައިގެން އެ ޓީމް ތައްޔާރު ކުރެއްވި. ނުވަތަ އެ ފައުޖު ތައްޔާރު ކުރެއްވި. ބަޑިއެއް ކަނޑިއެއް އެއްވެސް އެއްޗެއް ނެތް. ހިތުގެ އީމާންކަން، އަޅުގަނޑުމެންގެ އިޢުތިޤާދު ހުރިހާ ވެސް ހަތިޔާރަކީ. ދުޢާ، އަނެއްކާ އެކަމަށް ނުކުމެވަޑައިގަތީ ދުޢާފުޅެއް ކުރައްވާފަ. އެހެންވީމަ، އެ ނުކުމެވަޑައިގެންނެވި އިރު ކުރިމަތީގައި އޮތް ހުރަސްތަކެއް. އެ ހުރަސްތައް ގިރާ ކުރައްވާ. އޭގެ މާނަޔަކީ ހަނގުރާމަވެރިންނާ ހަމަޔަށް ވެޔޮދަށު ގަނޑުވަރުގަ ނިދާން ތިބެ، ވެޔޮދަށު ގަނޑުވަރު އެއީ އެމީހުންގެ މަރުކަޒު ކަމަށް ހަދައިގެން ތިބި ހޮޅީންނާ ހަމަޔަށް ދިޔުމަށްޓަކާ އެމީހުން އަތުގަ ހަތިޔާރުވެސް އެބަހުރި. އެތަނުގަ ހަތިޔާރު ގުދަން އެބަހުރި. އެ ހިސާބަށް ދިޔުމަށްޓަކާ ކަޑައްތު ކުރަންޖެހޭ މަރުޙަލާތަކެއް ހުރި. އެއް މަރުޙަލާ އެއޮތީ ކަޑައްތު ކުރެއްވިފަ. އެއީ މަޝްވަރާ ކުރެވި، އެއާ މި ދޮން ޙަސަން މަނިކުފާނާ އެކީގަ އެކަމަށް ނުކުމެވަޑައިގަންނަވާނެ ފައުޖެއް ހަމަޖެއްސެވުނުކަން، ކުރިމަތިލާނެ ބަޔަކު ތިބި، އެމީހުން ގަދަ ހިތްވަރާ އެކީ މަސައްކަތް ކުރާނެ ކަމުގެ ޔަގީންކަން ލިބިވަޑައިގަތުން. ފުރަތަމަ މަރުހަލާ. ދެވަނަ ކަމަކީ އެމީހުން ހޭލާ ތިބޭ ވާހަކަ އަޅުގަނޑު ދަންނަވައިފި. ހޭލާ މި ތިބެނީ ގޮސް މުނާޖާ ގޮވާ ވަގުތު ވަންދެން. އެހެންވީމަ، އެމީހުން އެ ހޭލާ ތިއްބަ ކުއްލިއަކަށް އައިސް އަރާގަންނާކަށް ފަސޭހަ ނުވާނެ. އެމީހުން ހަމަލާ ދީ އަތުގަ ހަތިޔާރެއް އެބަހުރި. އެންމެ މަރާ ހުސްކޮށްލަފާނެ. އެހެންވީމަ އެމީހުން ނިންދަވަން އެބަ ޖެހޭތާ ކުރީގަ. އެ ނިންދެވުމަށްޓަކާ ކުރެއްވި، ގެންގުޅުއްވި މަތިވެރި ޙިކުމަތް. ހަނގުރާމައިގެ ޙިކުމަތްތަކުގެ ތެރެއިން ވަރަށް މަތިވެރި އުކުޅެއް ބޭނުންފުޅު ކުރެއްވި. މުންނާރުގަ މުނާޖާ ގޮވާ މުންނާރު ކަލޭގެއާ ބައްދަލު ކުރެއްވި ސިއްރިއްޔާތުގަ. އެކަމަކު، ބައްދަލު ކުރައްވާ އޭނަޔާ ވެސް ހަމަ ސީދާ ސީދާ މި ވާހަކަ ދެއްކެވީކީ ނޫނޭ. އޭނަގެ ޚިޔާލު ފުރަތަމަ ހޯއްދެވި. އޭނަޔާ ސީދާ މި ވާހަކަފުޅު ދައްކަވަން ވެއްޖިއްޔާ އެއްކަލަ ސިއްރު ބޭޒާރު ވެދާނެތާ. ވަގުތު ނުޖެހެނީސް. އެހެންވީމަ ފުރަތަމަ ހޯއްދެވީ އޭނަގެ ޚިޔާލުފުޅު. ކޮބާތޯ އޭނަގެ ޚިޔާލަކީ؟ ކޮބާތޯ އޭނަގެ ވިސްނުންފުޅަކީ؟ ދުރުދުރު، ދުރުދުރުން ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާ އެ ހިސާބަށް ވަޑައިގެންނެވީ. އަޅުގަނޑުމެން މަސް ހިފަން ދާ މީހުން، ދާ ހިފައިގެން ދާ މީހުން ވެސް ދުރުން ލަވަމުން ލަވަމުން ގެނެސް ދެއްތޯ ދަލުގަ ޖައްސަނީ. މީ އެގޮތަށް ދޮން ޙަސަން މަނިކުފާނު ވެސް މި ވިސްނުންފުޅު ގެންގުޅުއްވީ. އޭނަގެ ޚިޔާލު ހުރީ މި ބޭފުޅުން މި ގެންގުޅުއްވާ ޚިޔާލުފުޅާ އެއްގޮތަށް ނޫންކަމަށް ވަންޏާ ވަރަށް އަވަހަށް ވަގުތު ނުޖެހެނީސް މިކަން ބޭޒާރުވެ މުޅި އެކަން ބޮއްސުންލާ ހިނގާދާނެ. އެހެންވެ ވިސްނުންފުޅު ގެންގުޅުއްވާފަ އޭނަ ޚިޔާލު ހޯއްދެވި. ހޯއްދެވިއިރު އޭނަ ވެސް މި ހުންނެވީ ކަންބޮޑުވެފަ. އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކު ވެސް ކަންބޮޑުވާނެ. ވަރަށް މަދު މީހަކު އޭގެ ތެރެއިން ދެބޭފުޅަކު ވާހަކަ ކުރިން މި ދެންނެވުނީ ޝަމްސުއްދީނުމެންގެ ވާހަކަ. އެހެންވީމަ، ދެން އޭނަ ކިބައިން އެދިވަޑައިގަތީ. އެހެންވީމަ، ތަންކޮޅެއް ކުރިން މުނާޖާ ގޮވާ، މިހާރު އާއްމުކޮށް ގޮވާ ގަޑީގެ ކުރީ ގަޑިއެއްގަ މި މުނާޖާ ގޮވާދޭށޭ. އޭރުން ވާނީ ކިހިނެއް؟ އެއްކަލަ ގަޑި ނެތް މީހުންނަށް މުނާޖާގެ އަޑު އިވުނީމަ އެއްކަލަ ގަޑި ޖެހުނީތާއޭ. އަވަހަށް އައިސް ނިދާނެ ނޫންތޯ. އެހެންވީމަ އެމީހުން އަވަހަށް ނިންދަވަން ވައްދާނެ ޙިކްމަތެއް މި ކުރެއްވީ މިގޮތަށް. އަދި އެބަ ތިންވަނަ ހުރަހެއްވެސް. އެ ތިންވަނަ ހުރަހަކީ ވެޔޮދޮށު ގަނޑުވަރު މީ ފާރަވެރިން ތިބެގެން ބަލަހައްޓާ ތަނެއް. ނުއެއް ވަދެވޭނެތާ އަދި އެމީހުން ވަދެ ނިދިޔަކަސް. އެއްކަލަ ފާރަވެރިކަން އެ ހުންނަ މީހާ އެއަށް ނޭނގި ތަޅުދާފަ ހުންނަ ތަނެއް. އެހެންވީމަ، ދެން ދޮން ޙަސަން މަނިކުފާނު މި ބައްދަލު އެއީ ދިވެއްސެއް. ދިވެއްސެއް ހުންނަ ކަމަށް ވަނީ، އެ ތާރީޚް ލިޔުއްވި ބޭބޭފުޅުން، ހުރިހާ ބޭފުޅުން ވެސް ލިޔުއްވާފަ އޮންނަނީ އެހެން. ދިވެއްސެކޭ އެ ފޯރިއެއް މި ހުރީ. ދެން އެ މީހެއްގެ ނަމެއްގެ ގޮތުގަ ފަހަރެއްގަ ޚިޔާލީ ނަމަކަށް ވުމަކީ ވެސް ހަމަ އެކަށީގެން ވާ ކަމެއް. އެކަމަކު ދިއްފުށީ އިބްރާހިމް ކިޔާ އިބްރާހިމްގެ ވާހަކަ އާއްމުކޮށް ތާރީޚު ލިޔެފަ މި އޮންނަނީ. އޭނަޔާ ބައްދަލު ކުރެއްވި ދޮން ޙަސަން މަނިކުފާނު. ބައްދަލު ކުރައްވާފަ އޭނަޔާ މި ވާހަކަފުޅު ދެއްކެވި ހަމަ އެއްކަލަ މޭރުމުން. އޭނަގެ ހާލަތު ހުރީ ނެތް ގޮތެއް، އޭނަ ވިސްނުން އަދި އަމުދުން އެމީހުންގެ ގާތުގަ އެމީހުންގެ ނޯކިރީގަ އުޅޭ މީހަކު، އެމީހުން ދިނީމަ ކައިގެން، އެމީހުން ދިނީމަ ބޮއެގެން، އެމީހުން މުސާރަ ދެންޏާ ދިން އެއްޗެއް ހިފައިގެން އުޅޭ މީހަކު އެމީހުންނަށް އަމާނަތްތެރި ވެދާނެ ކަމަށް ވިސްނަންވާނެތާ އަނެކަކުވެސް. އެހެންވީމަ އޭނަޔާ ދުރުދުރުން ވާހަކަފުޅު ދައްކަވައިގެން އޭނަގެ ޚިޔާލަކީވެސް ވިސްނުމަކީވެސް އެއީ ކަމަށް ވެއްޖެ. ދޮންބަންޑާރަ މި ގެންގުޅުއްވާ ވިސްނުންފުޅާ އެއްގޮތަށް ތާއީދުކޮށްފާނެ މީހެއްކަމަށް އެނގިވަޑައިގަތީމަ އެދިވަޑައިގަތީ ތިމަންނަމެން ބުނާ ގަޑިއެއްގަ ވެޔޮދޮށު ގަނޑުވަރުގެ ދޮރު ހުޅުވާލަދޭށޭ. އެހެންވެ ތިން މަރުޙަލާއެއްތާ މިދިޔަ ބިރުވެރި ތިން މަރުޙަލާއެއް. އެ ކަޑަތު ކުރައްވާފައި މިކަން ކުރެއްވީ. އެ ޤައުމީ ޖިހާދުގެ އެކި އެކި އޮޅިތައް އެ ގިރާ ކުރެއްވީ. އަމާނާތްތެރިކަމާ އެކީގަ، އަމާންކަމާ އެކީގަ ގިރާ ކުރެވެން ހުރި ގޮތްގަން ހޯއްދަވައިގެން. އަދި މި އޮޅިތައް ގިރާ ކުރެއްވުމަށް އެ ގެންގުޅުއްވި ސިޔާސަތު، އެ ޙިކްމަތުގެ ވިސްނުންފުޅު، ﷲ ރަޙްމަތްފުޅާ އެކީގަ ދޮންބަންޑާރައިންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވީ ކާކުތޯ؟ އަނބިކަނބަލުން. އެހެންވެ، އަންހެން ބޭފުޅުންގެ ބާރުވެރިކަމާ، އެބޭފުޅުންގެ ޙިކްމަތްތެރިކަމާ، އެބޭފުޅުންގެ އެހީތެރިކަމާ، ޤައުމީ ކޮންމެ ޖިހާދެއްގަ ތާރީޚް ހަމަ އެއްކޮޅުން އަނެއްކޮޅަށް ބައްލަވާ. ހުރިހާ ޞަފްޙާތަކެއް އުއްކަވާ. ހުރިހާ ޞަފްޙާތަކެއް އުއްކަވާ ބައްލަވާއިރުވެސް، ޤައުމީ ކޮންމެ ޖިހާދެއްގަ އަންހެން ބޭކަނބަލުންގެ ބޭފުޅުންގެ ބައިވެރިވަޑައިގަތުން ވަރަށް ރަނގަޅަށް ލިބިވަޑައިގެންފައި އޮތް. މި ޙާދިސާގަ ދޮން ޙަސަން މަނިކުފާނަށް އެންމެ ކަންބޮޑުވީ ކުރިން އަޅުގަނޑު މި ދެންނެވިހެން އެންމެ ފަހުން މި ދެންނެވި ދެ އޮޅި ގިރާ ކުރައްވަން. އެއީ ބަންގި ގޮވުމާ އަދި ވެޔޮދޮށު ގަނޑުވަރު ދޮރު ހުޅުވުން. އެކަމެއް އޭރަކު ވިސްނުންފުޅަކަށް ނުގެންގުޅުއްވާ. ކިހިނެއްކަމެއް އެކަން ކުރައްވާނީ. އެމީހުންނާ ހަމަޔަށް ވަޑައިގަންނަވާނީ. ދެން އުނދޯލި ދަންކޮޅުގަ މި އޮންނަވަނީ. އެ ފިކުރުފުޅުގަ، ނިއްކުރިފުޅު މަތީގަ އަތްޕުޅު ބާއްވަވާލައްވައިގެން، އެ ޚިޔާލުފުޅުގަ، އެ ވިސްނުންފުޅުގަ އެހެން އޮންނަވަނީ. މެންދުރު ފަރިއެއް ނުކުޅުއްވާ، ކުރީރޭ ފަރިއެއް ނުކުޅުއްވާ، އެދުވަހު ހަވީރު ވަނީ، އިރުއޮއްސެން ކައިރި ވަނީ. އަނބިކަނބަލުން ވަރަށް ކަންބޮޑުވެއްޖެ. އުނދޯލި ދާންކޮޅުގަ އިށީނދެވަޑައިގެންފަ އޯގާތެރިކަމާއެކީ ފިރުމާލައްވާ ވިދާޅުވަނީ، ކޮންކަމަކާތޯ އެހާ ކަންބޮޑުވެފަ ތި އުޅުއްވަނީ؟ މަނިކުފާނު ފަރިއްކުޅުވޭނެ ހުރިހާ އެއްޗެއް ތިމަން ތައްޔާރު ކޮށްދެއްވަމު އެބަ. އެކަމަކުވެސް ރެޔަކުވެސް މިއަދަކުވެސް ފަރި ނުކުޅުވާ ހަމަ ފިކުރުފުޅުގަ ތި އޮންނަވަނީ. ވިދާޅުވީ، މި ފިކުރުގައޭ މި އޮންނަނީ. މިއޭ ތިމަންނަ މި ކުރައްވާ ފިކުރުފުޅަކީ. މިކަންކަން ކުރައްވާނެ ގޮތެއް މިހާރު މި މަރުހަލާ ހަމަޔަށް އާދެވިއްޖެ. އަދި އެބައޮތޭ ދެ އޮޅި ގިރާކުރަން. ދެން ހިނިފުޅު ވަޑުވާލައްވާފަ އަނބިކަނބަލުން ވިދާޅުވީ، އަޅުގަނޑު ހީކުރަނީ އަންހެނުންނަކީ އެއްވެސް ފިކުރެއް ބުއްދިއެއް ނެތް ބައެއް ކަމަށޭ ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ. އެކަމަކު އެހެނެއް ނުވިތާއޭ، ތިބޭފުޅުންގެ ހާލުކޮޅު ހަމަ އެހެންނޭ. ދަންނަވަންތޯއޭ، އޮންނާނެ އިންސާނާގެ ހިތާ ކުޅެލެވޭނެ ދެގޮތެއް. ވިދާޅުވި. އެއްގޮތަކީ ޚުޝާމަދު ކުރުމެއް. އަނެއްގޮތަކީ އޭނާ ކޮންމެސް ޚައިރާތެއް ލިބޭނެ މެދުވެރިވުމެއް. މި ދެގޮތުން ކުރެ ގޮތެއް މެދުވެރި ވެއްޖެ ތިކަން ކުރައްވާކަށް ދަތިފުޅެއް ނުވާނެ. ދެން ފުންމައިން ތެދުވަޑައިގަތީ. ތެދުވަޑައިގެން ވިދާޅުވީ މިހާރު ވިސްނިވަޑައިގެންފިއޭ. ސީދާ އަނބިކަނބަލުން އެ ދެއްވި މެސެޖް ވަރަށް ނުސީދާ ގޮތަކަށްތަ އެ މެސެޖް އެ ދެއްވި. އެ ދެއްވި މެސެޖް ވިދާޅުވި ނުވެ އަނބިކަނބަލުން ވެސް މިވެނި ކަމެއް މިވެނި ގޮތަކަށް ކުރައްވާކަށް. އެކަމަކު އެ ވިދާޅުވި އެ ދެއްވީ ދުނިޔަވީ އުސޫލުން، އިޖްތިމާޢީ މިންގަނޑުން މިނެ ކިރާ ހަދާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުކޮށް އެކަންކަން އޮންނަ ގޮތުގެ މިސާލެއް އެ ދެއްކެވީ. މިމަގުން ވަޑައިނުވާށޭ. މިމަގުން ވަޑައިނުވާ އިރު، ގޯޅިއެއް ނާޅުއްވާ، ސީދަލަށް ވަޑައިނުވިއްޖިއްޔާ، މިކަން ކާމިޔާބު ކުރައްވާކަށް ދަތިފުޅެއް ނުވާނެ. އެ މަގުން ވަޑައިން މުންނާރު ކަލޭގެއާ ވެސް ބައްދަލުކުރި، މި ދޮށުގަނޑުވަރުގެ ދޮރުފާރަވެރިޔާ ވެސް ބައްދަލުކުރެއްވި. ބައްދަލުކުރައްވައިގެން އެކަން ކާމިޔާބު ކުރެއްވި. އެހެންވީމަ، ޤައުމީ ޖިހާދަކަށް މިކަން މި ވީ، ޤައުމީ ޖިހާދަކަށް ވާން ޖެހުނީ، ޤައުމު ސަލާމަތް ކުރައްވަން، ރައްޔިތުން ސަލާމަތް ކުރައްވަން، ދީން ހިމާޔަތް ކުރައްވަން، އެ އެޅުއްވި ފިޔަވަޅުތައް ކެތްތެރިކަމާއެކީގަ އެއްވެސް ބަޔަކަށް ﷲ ރަޙްމަތްފުޅާއެކީގަ ފުރާނަޔަކަށް ގެއްލުމެއް ނުދީ، އޭގެ މާނަޔަކީ ދިވެހިންގެ ފުރާނަޔަށް ގެއްލުމެއް ނުދެއްވާ، އެމީހުންގެ ފުރާނަޔަށް އިޙްތިރާމް ކުރައްވަމުން އެކަން ކުރެއްވި އިދިކޮޅު ބަލި ކުރައްވަން. އެ ކުރެއްވި މަސައްކަތްޕުޅުގެ ފުރިހަމަ ކާމިޔާބީ ﷲ ރަޙްމަތްފުޅާއެކީގަ އަޅުގަނޑުމެންނަށް ލިބިގެން އެ އުފާވެރިކަން މިއަދު އަޅުގަނޑުމެން މިއަދު އިޙްސާސް ކުރަނީ. މި ޝާކިރަކީ ދެން ތަމްސީލް ކުޅުމުގެ ހަމަ އަރާ ހުންނަ ބޭފުޅެއް. އަޅުގަނޑު ދެން ހަމަ ސީންއެއް ގޮތަށް އިނގޭތޯ ހަމަ ކުރަހާލެވުނީ ސިކުނޑީގަ އިނގޭތޯ އެ އަނބިކަނބަލުން އެ ވަޑައިން އެ ވިދާޅުވި ވާހަކަފުޅު. ދެން އިންސާނީ ޠަބީޢަތުގެ ހަގީގަތްތަކުގެ މައްޗަށް ރިޢާޔަތް ކުރައްވާ އެ ދެއްވި އިރުޝާދު ނުވަތަ އެ ދެއްވި އެ ނަސޭހަތް އެ ދެއްވި. ދެން ތި ފާހަގަކުރެއްވީ މި ކޮންމެ ކާމިޔާބު ފިރިހެނެއްގެ ފަހަތުގައި ވެސް އަންހެނަކު އެބަ ހުރޭ ދެއްތޯ. ކޮންމެ ކާމިޔާބު ޖިހާދެއް، ގައުމީ ޖިހާދެއް ވިޔަސް އަދި އެނޫން ޖިހާދެއް ވިޔަސް އަންހެނަކު އެބަ ހުރޭ. ދެން އެހެންވީމަ ކަންނޭނގެ ދިވެހި ބަހުގަ ވެސް އަންހެނުންނަކީ އިނދެގެން އުޅޭ މީހަކީ ހުންގާނުގެ ގޮތުގަ މި ސިފަ ކުރަނީ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު މި އަދި ހަމަ ވަރަށް ޝައުގުވެރިވެއްޖެ އިނގޭތޯ މި ވެޔޮދަށު ގަނޑުވަރޭ ވިދާޅުވީމަ، އެއީ ކޮން ތަނެއްތޯ، މިހާރު ކޮން ސަރަހައްދެއްތޯ އެ މާލެ؟ އާދެ، ސަރަހައްދަކަށް ވާނީ މިހާރު އެ މި މުލިޔާގެ ހިސާބުގަނޑު ސަރަހައްދު. ނުވަތަ މި އަޅުގަނޑު ހީވާ ގޮތުގަ ވިއްޔާ ރައްޔިތުން މަޖިލިސް އެ ހުރި ހިސާބުގަނޑު އެއީ މި ކުރީގަ އެތަނުގެ ރަދުން ވެސް، ކީރިތި މަހާރަދުން ވެސް އެތާ އެ ހިސާބުގަނޑުގަ ގޭގަ ހުންނަ މާބަގީޗާ ގޭގަ ހުންނެވި. މާބަގީޗާ. އެހެންވީމަ އެއީ ކަމަށް ވާނީ އެ ސަރަހައްދަކީ. ދެން ދެންމެ ޝާކިރުގެ ޖަވާބުގަ މި އަޅުގަނޑަށް ފާހަގަކުރެވުނު އޭގެ ކުރިން ވިދާޅުވި ވާހަކައެއްގަ ފާހަގަކުރެވި މި ގައްދާރުންނަށް ނިސްބަތް ކުރައްވާ މި މަސައްކަތްޕުޅޭ ތިމަންނާ ވިދާޅުވެ ނުވާނަމޭ ޕުޅު ކަނޑާލާނީ. އެ ޕުޅު ކަނޑާލެއްވީ އަޅުގަނޑު ހީވަނީ މީ ރަނގަޅު ވަގުތެއް ކަންނޭނގެ ދިވެހި ބަހުގެ މުއްސަދިކަމުގެ ވާހަކަ ކުޑަކޮށް ދައްކާލަން. ދިވެހި ބަހުގެ ހަމަ އަކުރަކުން އެ ޖަޒްބާތު ތަފާތުކޮށްލީ ދެއްތޯ؟ އެ އަޅުގަނޑުމެން އިޙްތިރާމް ދިވެހިން އަބަދުވެސް މި ކުރަނީ އަޅުގަނޑުމެންގެ ވެރިންނަށް، އަމާނާތްތެރި، ތެދުވެރި، އިޚްލާޞްތެރި ވެރިންނަށް ޚާއްޞަކޮށްފަ ހުންނަ އަކުރުތަކެއް ނުވަތަ އިސްތިލާހުތަކެއް ނުވަތަ ބަސްކޮށާރެއްގެ ދެއްތޯ؟ އެހެންވީމަ އެކަން ވެސް އަޅުގަނޑު ހަމަ ހިތަށް އެރި ހަމަ ކުޑަކުޑަ އަކުރަކުން ހަމަ ވަރަށް ބޮޑު ތަފާތެކޭ ފުރޮޅިގެން ދިޔައީ ދެއްތޯ؟ ދެން ޖިހާދުގެ ރޭވުންތެރިކަމުގެ ވާހަކަ ވަރަށް ފުރިހަމަ ސިފަކޮށްދެއްވައިފި، ހަމަ ޙިކްމަތްތެރިކަމުގެ ވާހަކަ ސިފަކޮށްދެއްވައިފި. ދެން އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ އެއާ ވިދިގެން އިތުރު ސުވާލެއް، މި ހޮޅިން ބަލިކުރެއްވުމަށްފަހު ރާއްޖޭގެ ހަމަޖެހުމާ މަސްލަހަތަށް ދޮންބަންޑާރައިން ވަރަށް އިސްކަން ދެއްވި ކަމަށް ތާރީހީ ސޮފްހާތަކުގަ މިއޮންނަނީ. ދެން އެގޮތުން ފާހަގަކުރައްވާ ކަންކަމަކީ ކޮބާތޯ އެއަށް ފަހު؟ އާދެ، އޭގެ މި ދެތިން ވާހަކައެއް އިސްވެ އަޅުގަނޑަށް ދަންނަވާލެވުނު. އެއީ ހޮޅިން ބަލިކުރެވުމަށް ފަހު ވެސް އެމީހުންގެ ދުއްތުރާތަކާ އުނދަގޫތަކެއް އެއްގޮތަކަށް ވެސް ކެނޑިގެނެއް ނުދޭ މުޅިއަކުން. އެހެންވީމަ މިސާލަކަށް ދޮންކުޅީގެ ވާހަކަ އަޅުގަނޑު އެ ދަންނަވާލެވުނީ އެމޭރުމުން. އެހެންވީމަ އެކަމަކު ދޮންބަންޑާރައިން ހަމަ އެތަނަށް ލަޝްކަރު ފޮނުވައިގެން އެމީހުން ވެސް ބަލިކުރައްވާ ފައްސަވާލައްވާ ހެއްދެވި. ދެން ހަމަ އެއާ އެކީގަ އަމާންކޮށް ސުލްހަވެރިކަމާއެކީ ޤައުމު ބޭއްވެވުމަށްޓަކާ ފަރަންސޭސިން މި ރާއްޖެ، ފަރަންސޭސިން އެހީތެރިކަން ހޯއްދެވި. ހޯއްދަވައިގެން ފަރަންސޭސިން ބައިތިއްބަވައިގެން އެމީހުންގެ އެހީތެރިކަމާ އެކީގަ މަސްލަހަތު، ޤައުމުގެ މަސްލަހަތު ބެލެހެއްޓެވޭތޯ މަސައްކަތްޕުޅު ކުރެއްވި. އޭރު އެމީހުންނަކީ ވެސް މި ސަރަހައްދުގަ ހަމަ ބާރުވެރި ބައެއް. ޑަޗް މީހުން، އެ ޒަމާނުގަ ޑަޗް މީހުން އުޅުނުހެން، ލަންދޭސީން ދެއްތޯ؟ ލަންދޭސީން އުޅުނުހެން، އަނެއްބައި ދުވަސްވަރެއްގަ ފަރަންސޭސީން ވެސް މި އުޅުނީ. ހަމަ އެއާ އެކީގަ ދެކުނު އިންޑިއާގެ މީހުންތައް ވެސް އަދި ޕޯޗުގީޒުން ވެސް އެކި ދުވަސްވަރު އެކި ނަންނަމުގަ އެކި ބައިބައި މި އަންނަނީ. އެހެން އެގޮތަށް އައިސް ދޮން ހަސަން މަނިކުފާނުގެ ދުވަސްވަރު ނުވަތަ ދޮންބަންޑާރައިންގެ ދުވަސްވަރު ފަރަންސޭސީންގެ އެހީ ހޯއްދެވި. އެހީތެރިކަން ހޯއްދެވި މާލޭގަ ހަމަ ނާނޭ ބުރުޒޭ އަޅުގަނޑު ހަނދާންވަނީ ބޮޑަށް. ބުރުޒުގަ އެމީހުން ބޭތިއްބެވީސް، ބޭތިއްބައިގެން އެމީހުން އެ ޚިދުމަތް އަޅުގަނޑުމެންނަށް ދެވޭތޯ، ދިވެހިންނަށް ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރެއްވި. އެކަމަކު އެ އޮތް ޝަރުތާ ޚިލާފްވި. ޝަރުތާ ޚިލާފްވި ހިސާބުން ފޮނުވާލެއްވި. ފޮނުވާލެއްވި އިރު ދެން އޮންނާނެ ސުވާލަކީ، އެމީހުން އެ ތިބި ދުވަސްވަރުގަ މުސާރަ ދެއްވިހޭ؟ އެމީހުން ކޮންމެސް ވަރެއްގެ އަގެއް ދޭން ޖެހޭނެތާއޭ. އެކަން ވެސް ބަރާބަރަށް ކުރެއްވި. އެހެންވީމަ އެބައެއްގެ ހައްގު އެބަޔަކަށް ބަރާބަރަށް އަދާކުރެއްވި. ﷲ ރަޙްމަތްފުޅު ކިތަންމެ ހާސް ބޮޑު. އެ ދުވަސްވަރު އަޅުގަނޑުމެންގެ ޚަޒާނާގަ މާބޮޑު އެއްޗެއް ނުމެ ނެތްމެ. އެހެން ނަމަވެސް ލައްވި މާވަހަރެއް. އެ މާވަހަރު ލައްވި، މާވަހަރު ލައްވީމަ، މާވަހަރުގެ އަގުމަގު ކުރެއްވިއިރު، އެމީހުންނަށް ދައުލަތުން ނުވަތަ ސަރުކާރުން ނޫނީ ރަސްކަމުގެ ފަރާތުން ދެއްވަން ޖެހިވަޑައިގެންނެވި އުޖޫރައަށްވުރެ، އަގަށްވުރެ މާ ބޮޑު. އެމީހުން ބޭނުންވީ މާވަހަރު. އެމީހުން މާވަހަރު ބޭނުންވީ އެ ކުޑަކުޑަކޮށްގެން، ކުދިކުދިކޮށްގެން ފަޅާލާފަ ދިނުމުގެ ބަދަލުގަ ތިމަންމެންނަށް މާވަހަރު ދޭށޭ. ދެން އަގުމަގު ކުރާއިރު، ތިމަންމެންނަށް ލިބެންވާ އެއްޗަކަށްވުރެ އިތުރުވާ ބައި ތިމަންމެން ދޭނީއޭ. އެގޮތް ވެސް ގަބޫލުފުޅު ކުރެއްވި. އެގޮތަށް މާވަހަރު ދެއްވި. އެކަމަކު، އެމީހުން ފުރައިގެން ދިޔައިރު އެއްކަލަ އެއްޗިހި ހަގީގަތުގަ ދިވެހި ދައުލަތަކަށް ލިބިފައެއް ނެތް. އެހެންވީމަ، ބުނެވެން އެބައޮތް ދިވެހިންނަށް މި އޮތީ ދަރޭ އޭރު އެމީހުން ފުރައިގެން ދިޔައީ. އެހެން ދިވެހިން އިރާދަކުރެއްވިޔާ ދިވެހިންގެ ފަސްބައި ރީތިކޮށްދެއްވިޔޭ ދޮންބަންޑާރަ. އެއްވެސް ކަހަލަ ކުންޏެއް މިދެން އެއްވެސް ފަރާތަކަށް އަދާކޮށްދޭން ޖެހޭ ދަރަންޏެއް އެކަހަލަ އެއްވެސް ކަމެއް ނެތި ދިވެހިންގެ ފަސްބައި ޠާހިރުކަމާއެކީ ބާއްވާ ދެއްވާފައި ދޮން ހަސަން މަނިކުފާނު ވަޑައިގަތީވެސް. އެހެންވީމަ، މި ހުރިހާ ކަމަކަށް ބަލާލާއިރުވެސް ވަރަށްވެސް ރީތި ނަމޫނާއެއް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ދޮންބަންޑާރައިން އަޅުގަނޑުމެންގެ ލީޑަރުން ދައްކަވާ ދެއްވަމުން ގެންދަވާފައި. ވަރަށް މުހިއްމު ހާދިސާއެއް ތި ސިފަ ކުރެއްވީ. ދެން ނިންމާލެއްވުމުގެ ގޮތުން އަޅުގަނޑު ހަމަ މި ސުވާލު ކޮށްލަން ބޭނުން. ދެން މި މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ނަޞްރުގެ ދުވަސް ފާހަގަކޮށްފީމު، ޖުމްހޫރީ ދުވަސް ފާހަގަކޮށްފީމު. ދެން މިއަދަކީ ހުރަވީ ދުވަސް. ދެން މި އިބްރަތުގެ ނަޒަރުން ބަލާއިރު، ކޮބާތޯ މި ތިން ދުވަސް ގުޅުވާދޭ ފާލަމަކީ؟ އާދެ، މި ތިން ދުވަސް ކީއްކުރަންތޯ މުޅި އަހަރަށް ބައްލަވާލައްވާ. އާދެ. މީގެ ތެރޭ ޤައުމީ ދުވަސް ވެސް ހިމެނޭނެ. އާދެ. އެހެންވެ، މި ހުރިހާ މި ދުވަސްތަކަކަށް ބަލާލާއިރު، އަހަރެއްގެ ތެރޭގަ އަޅާލެވިފައި ވަށްބުރެއް މީ. އާދެ. އެ ވަށްބުރު އައިސް އެއްކަމެއް އަނެއްކަމަކާ ގުޅެމުން، ގުޅެމުން، ގުޅެމުން ގޮސް މުޅި ޤައުމު އެއޮތީ އެ ވަށްބުރުގެ ތެރޭގަ ހިމާޔަތް ކުރެވިފަ. އެއީ ހަގީގަތަކީ. މުޅި ރާއްޖޭގެ ޗާޓު އަޅުގަނޑުމެން ހިތަށް ކުޑައިރުކޮޅަކަށް ގެންނަމާ ހިނގާ. އެ ޗާޓު ވަށައިގެން މި ދެންނެވި ދުވަސްތައް މި ފާހަގަކުރަމުން މި ގެންދަނީ. އެހެންވީމަ އެއީ ޤައުމުގެ ހިމާޔަތުގަ މި އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ވިސްނަން ހުރި ދުވަސްތަކެއް ގޮތުގަ. މި ދުވަސްތަކުން އަޅުގަނޑުމެން ލިބިގަންނަން ޖެހޭ ޢިބްރަތަކީ، އަޅުގަނޑުމެންގެ ލޮބުވެތި ކާބަފައިން މި ޤައުމުގެ އުތުރުން ދެކުނަށް އެތުރިފަ ޤުދުރަތީ ގޮތުން މި ހުރި ރަށްތަކުގެ ރައްޔިތުން، އެ ރަށްތަކުގަ އުޅޭ ރައްޔިތުންގެ ހިމާޔަތުގަ މަސައްކަތްޕުޅުތަކެއް ކުރައްވައިފިއޭ. އެކި ބޭފުޅުންނަށް މަސައްކަތްޕުޅު ކުރައްވަން މި ލިބިވަޑައިގަތީ އެކި އަހަރުގެ، އެކި މަހުގެ، އެކި ދުވަހެއް. މި ހުރިހާ އެއްޗެއް އައިސް މި ގުޅާލެވޭވަރު އެއް އަހަރަކަށް ޖަމާކޮށްލާއިރު، އަހަރު ދުވަހުގެ ތެރޭގަ މި އަންނަ 12 މަސް ދުވަހުގެ ތެރޭގަ މި ހުރިހާ ކަމެއް ވަށް ރޮނގެއްގެ ސިފައިގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. އެ ވަށް ރޮނގު ތެރޭގަ ﷲ ރަޙްމަތްފުޅާއެކީ ދިވެހިން ލައްވާފަ މިވަނީ. އެހެން މި އެންމެންގެ ހިމާޔަތުގެ މި ހިމާޔަތްތެރިކަމާ މި ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް މި ލިބުނީ ﷲ ރަޙްމަތްފުޅުން އަޅުގަނޑުމެންގެ އިޢުތިޤާދު ބަދަލު ނުކޮށް، ވަރުގަދަ ޢަޒުމެއްގަ ހިތްވަރާއެކީގަ ތިބެގެންނޭ. އެކަން މިއަދުވެސް އަޅުގަނޑުމެންގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކޮށްދެއްވޭތޯ މަސައްކަތްޕުޅު ކުރައްވަނީ. އެ ވާހަކަ އަޅުގަނޑުމެންނަށް އުނގަންނައިދެއްވާ، އަންގަވައިދެއްވަމުން ގެންދަވަނީ. އަޅުގަނޑުމެން ޤައުމިއްޔަތުގެ ވާހަކަ، ބަހަވީ މި ޢިލްމުގެ ވާހަކަ، ޒުވާން ޖީލް އަޅުގަނޑުމެން އެމީހުން މިއަދާ ހަމަޔަށް ގެންނަ އިރު، އެމީހުންނަށް ދޭންވީ ތަރުބިއްޔަތުގެ ވާހަކަ، ސުލޫކީ މިންގަނޑު އަޅުގަނޑުމެންގެ ތެރެއިން ގެއްލިގެން ދާތީ އެކަންކަން އިއާދަ ކުރަން ވެއްޖެ ކަމުގެ ވާހަކަފުޅު. މި ހުރިހާ ވާހަކަފުޅެއް އެކި އެކި މަންސަތަކުގަ، އެކި އެކި މަރުޙަލާތަކުގަ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އިއްޔެގެ އަޅުގަނޑު މި އިޝާރަތް ކުރަނީ މީގެ ކުރިން އަޅުގަނޑުމެންގެ ބަޠަލުން ވެސް އަޅުގަނޑުމެންނަށް ދެއްވި އެކި އެކި އިރުޝާދުތަކަކީ އެއީ. ވަށް ބުރެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. ފުލް ސަރކަލް. ދެއްތޯ؟ އަޅުގަނޑުމެންނަކީ އިންޑިއާ ކަނޑު، ހިންދުވާ ކަނޑުގަ މި އުކާލެވިފަވާ ޖަޒީރާ ރަށްތަކެއްގަ ދިރިއުޅެމުން އައިސްފަވާ ބައެއް. މިވަގުތު ރާއްޖޭގަ މި 182 ރަށުގަ މީހުން ދިރިއުޅެނީ. އެހެން ނަމަވެސް ތަފާތު އެކި ކަންކޮޅުތަކުގަ މީހުން ދިރިއުޅުނެއް ކަމަކު ވެސް އެއްކަލަ ވަށް ބުރު އަޅުމެންނަށް ވުރެ މާ ބޮޑޭ. އެއަކުން ބޭރަކަށް ނުނުކުމެވޭ. އެއިން ބޭރުން ނުކުމެއްޖިއްޔާ އަޅުގަނޑުމެންގެ އަމާނާތްތެރިކަމުގެ، އަމާންކަމުގެ ކަނޑުއޮޅިން ބޭރުވީ. އާދެ، އާދެ. ހަމަ ވަރަށް ފުރިހަމައަށް ތި ސިފަކުރެއްވީ އިނގޭތޯ. އަޅުގަނޑު މީނަ ހަމަ ބުނާނެ އެއްޗެއް ވެސް ނޭނގެ އިނގޭތޯ. ބައްލަވާ، އަޅުގަނޑުމެން ވަރަށް ގިނައިން އެބަ އަޑުއަހަމު ދެއްތޯ. ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމިއްޔަތުގެ ރަތް ރޮނގެއްގެ ވާހަކަ ދައްކަވާނެ. އެ ރަތް ރޮނގު ދަމާލެވިފައި އޮތީ. އޭގެން ބޭރަށް ނުކުންނައްޗޭ، ބޭރުން ބަޔަކު އެ އެތެރެވިޔަ ނުދެއްޗޭ. ވަރަށް މާނަވީ ވާހަކަފުޅެއް އެ ވިދާޅުވެ ދެއްވަނީ. އެއީ އަޅުގަނޑުމެން އެ ސަރކަލްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މަރުދުވަހަށް ވެސް ތިބެވޭތޯ ބަލަމާ އަންނާށޭ. އަޅުގަނޑުމެންގެ ހުރިހާ ބަޠަލުން ލީޑަރުން އެ އިރުޝާދު ދެއްވަނީ. އެއީ މިއަދު އަޅުގަނޑުމެން ނަގަންވީ މެސެޖަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވާ ވަގުތުކޮޅަށްޓަކާ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުން ވެސް ހަމަ މި ވަށް ބުރުގެ ތެރޭގަ ހަމަ ގައުމަށްޓަކާ އަޅުގަނޑުމެންގެ ހިތުގަ މި އޮންނަން ޖެހޭ ލޯބި، މި އޮތް ލޯބި އިތުރަށް ވަރުގަދަކޮށް، އަޅުގަނޑުމެންނަކީ އަދި ގައުމީ ބަޠަލުންގެ ގޮތުގަ ނުވި ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންނަކީ ގައުމުދެކެ ލޯބިވާ، ގައުމަށް އިޚްލާޞްތެރި، ސިއްރު ހިފަހައްޓާ އަމާނާތްތެރި ބައެއްގެ ގޮތުގަ ކުރިއަށް ދިޔުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.